나도 같은 생각이야, 나도 마찬가지야. 나도 같은 생각이야, 나도 마찬가지야. 옳소, 잘한다. 옳소, 잘한다. 내 말이 그 말이에요. 맞는 말이야, 동감이야. 맞는 말이야, 동감이야. 나도 마찬가지야. 나도 마찬가지야. 그럴 것 같아. 그럴 것 같아. 그러게 말이야, 그건 맞는 말이야. 그러게 말이야, 그건 맞는 말이야. 맞아요. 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 I feel the same way. 동감이에요, 나도 그렇게 생각해요. 동감이에요, 나도 그렇게 생각해요. I agree with you. 찬성합니다, 동의해요. I agree with you. 찬성합니다, 동의해요. I agree with you. 찬성합니다, 동의해요. I'm with you 100%. 전적으로 찬성이에요, 전적으로 동의해요. 전적으로 찬성이에요, 전적으로 동의해요. 전국을 찔렀어요, 전국을 찔렀어요. 그거 좋은 생각이에요. 그거 좋은 생각이에요. You've got that right. 바로 그거야. 바로 그거야. You've got that right. 바로 그거야. I know what you mean. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요? I know what you mean. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요? I know what you mean. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요? I'm with you on that. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. I'm with you on that. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. 전적으로 찬성이에요. 의심의 여지가 없습니다. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 난 아무래도 괜찮아요. 상관없어요. I don't mind. 난 아무래도 괜찮아요. 상관없어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 동의의 뜻으로 악수하자. Let's shake on it. 동의의 뜻으로 악수하자. How did you come up with the idea? 어떻게 그런 생각을 다 했어요? How did you come up with the idea? 어떻게 그런 생각을 다 했어요? How did you come up with the idea? 어떻게 그런 생각을 다 했어요? You read my mind. 동감이에요. You read my mind. 동감이에요. You read my mind. 동감이에요. That's the very point of the matter. 정국을 찔렀어요. That's the very point of the matter. 정국을 찔렀어요. That's the very point of the matter. 정국을 찔렀어요. My sentiments exactly. 동감이야. 내 생각도 같아요. My sentiments exactly. 동감이야. 내 생각도 같아요. My sentiments exactly. 동감이야. 내 생각도 같아요. 나도 같은 생각이야. 나도 마찬가지야. 나도 같은 생각이야. 나도 마찬가지야. 나도 같은 생각이야. 나도 마찬가지야. 올쏘. 잘한다. 올쏘. 잘한다. 내 말이 그 말이에요. 내 말이 그 말이에요. 맞는 말이야. 동감이야. 맞는 말이야. 동감이야. 나도 마찬가지야. 나도 마찬가지야. 그럴 것 같아. 그럴 것 같아. 그럴 것 같아. 그러게 말이야. 그건 맞는 말이야. 맞아요. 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 I feel the same way. 동감이에요. 나도 그렇게 생각해요. I feel the same way. 동감이에요. 나도 그렇게 생각해요. I feel the same way. 동감이에요. 나도 그렇게 생각해요. I agree with you. 찬성합니다. 동의해요. I agree with you. 찬성합니다. 동의해요. I agree with you. 찬성합니다. 동의해요. I'm with you 100%. 전적으로 찬성이에요. 전적으로 동의해요. 전적으로 찬성이에요. 전적으로 동의해요. I'm with you 100%. 전적으로 찬성이에요. 전적으로 동의해요. You hit the spot. 전국을 찔렀어요. You hit the spot. 전국을 찔렀어요. You hit the spot. 전국을 찔렀어요. 그거 좋은 생각이에요. 바로 그거야. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. 전적으로 찬성이에요. 의심의 여지가 없습니다. 전적으로 찬성이에요. 의심의 여지가 없습니다. 전적으로 찬성이에요. 의심의 여지가 없습니다. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 난 아무래도 괜찮아요. 상관없어요. 난 아무래도 괜찮아요. 상관없어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 어떻게 그런 생각을 다 했어요? 어떻게 그런 생각을 다 했어요? 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 전국을 빚었어요. 동의의 뜻으로 악수하자라는oken дог언을 듣고 동의의 음inhos. 동의의 뜻 이름을 믿기 때문입니다. 동의의 뜻으로 악수하자. 나도 같은 생각이야, 나도 마찬가지야. 나도 같은 생각이야, 나도 마찬가지야. 옳소, 잘한다. 옳소, 잘한다. 내 말이 그 말이에요. 맞는 말이야, 동감이야. 맞는 말이야, 동감이야. 나도 마찬가지야. 나도 마찬가지야. 그럴 것 같아. 그럴 것 같아. 그러게 말이야, 그건 맞는 말이야. 그러게 말이야, 그건 맞는 말이야. 맞아요. 맞아요. I feel the same way. 동감이에요, 나도 그렇게 생각해요. 동감이에요, 나도 그렇게 생각해요. I agree with you. 찬성합니다, 동의해요. I agree with you. 찬성합니다, 동의해요. I'm with you 100%. 전적으로 찬성이에요. 전적으로 동의해요. I'm with you 100%. 전적으로 찬성이에요. 전적으로 동의해요. I'm with you 100%. 전적으로 찬성이에요. 전적으로 동의해요. You hit the spot. 전국을 찔렀어요. 전국을 찔렀어요. Sounds good. 그거 좋은 생각이에요. 그거 좋은 생각이에요. Sounds good. 그거 좋은 생각이에요. You've got that right. 바로 그거야. You've got that right. 바로 그거야. You've got that right. 바로 그거야. I know what you mean. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. I know what you mean. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. I'm with you on that. 네 의견에 찬성이야. 그 점에선 내게 찬성이야. I'm with you on that. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. I'm with you on that. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. No doubt about it. 전적으로 찬성이에요. 전적으로 찬성이에요. 의심의 여지가 없습니다. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 난 아무래도 괜찮아요. 상관없어요. 난 아무래도 괜찮아요. 상관없어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. 어떻게 그런 생각을 다했어요? 어떻게 그런 생각을 다했어요? 동감이에요. You read my mind. 동감이에요. That's the very point of the matter. 정곡을 찔렀어요. That's the very point of the matter. 정곡을 찔렀어요. 동감이야. 내 생각도 같아요. 동감이야. 내 생각도 같아요. 나도 같은 생각이야. 나도 마찬가지야. 나도 같은 생각이야. 나도 마찬가지야. 나도 같은 생각이야. 나도 마찬가지야. 옳소. 잘한다. You're telling me. 내 말이 그 말이에요. You're telling me. 내 말이 그 말이에요. Well said. 맞는 말이야. 동감이야. Well said. 맞는 말이야. 동감이야. Likewise, I'm sure. 나도 마찬가지야. Likewise, I'm sure. 나도 마찬가지야. Likewise, I'm sure. 나도 마찬가지야. I think so. 그럴 것 같아. I think so. 그럴 것 같아. I think so. 그럴 것 같아. You said it. 그러게 말이야. 그건 맞는 말이야. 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 Yep. 맞아요. Yep. 맞아요. Yep. 맞아요. Yep. 맞아요. I feel the same way. 동감이에요. 나도 그렇게 생각해요. 찬성합니다. 동의해요. 찬성합니다. 동의해요. 전적으로 찬성이에요. 전적으로 동의해요. 전적으로 찬성이에요. 전적으로 동의해요. 전적으로 찬성이에요. 전적으로 동의해요. 전곡을 찔렀어요. 전곡을 찔렀어요. 그거 좋은 생각이에요. 그거 좋은 생각이에요. 바로 그거야. 바로 그거야. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. 네 말이 무슨 뜻인지 알아. 무슨 말인지 알겠어요. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. 내 의견에 찬성이야. 그 점에선 내게 찬성이야. 전적으로 찬성이에요. 의심의 여지가 없습니다. 전적으로 찬성이에요. 의심의 여지가 없습니다. 전적으로 찬성이에요. 의심의 여지가 없습니다. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 그렇게 하죠. 그러는 게 좋겠군요. 난 아무래도 괜찮아요. 상관없어요. 난 아무래도 괜찮아요. 상관없어요. 난 아무래도 괜찮아요. 상관없어요. I take the words right out of my mouth. 내 말이 그 말이야. 그 말 하려던 참이었어요. 내 말이 그 말이야. 그 말 하려던 참이었어요. Let's shake on it. 동의의 뜻으로 악수하자. 동의의 뜻으로 악수하자. Let's shake on it. That's the very point of the matter. My sentiments exactly. Let's shake on it. Let's shake on it. Let's shake on it. Let's shake on it.